네, 이제 낚시 갈 준비를 모두 마쳤고요. 낚시점에 가서 겨울철에 가장 많이 사용하는 지렁이를 사러 한번 가보겠습니다. 출발하시죠. 이제 낚시점에 가서 지렁이를 사가지고 오겠습니다. 바로 다녀오겠습니다. 네. 네, 지렁이를 사가지고 왔습니다. 이제 한번 낚시터로 한번 출발해 보겠습니다. 드디어 저수지에 도착을 했습니다. 한번 짐을 챙기고 한번 포인트로 이동해 보겠습니다.
이쪽이 제일 낫고요. 나머지 낚싯짐도 가지고 오겠습니다. 네, 이제 낚시짐을 모두 가지고 왔습니다. 한번 낚시를 한번 시작해 보겠습니다.
네, 저기 지금 포인트가 예전에는 부들이나 갈대로 인해서 바닥 안착이 잘 안 됐었는데요. 이번에는 모든 수초가 살았는지 안착이 너무 잘 되고 있습니다. 한번 이쪽 포인트에서 낚시를 한번 해보겠습니다. 편성했습니다. 네, 오늘 찾아온 저수지는 한 10,000평 좀 안되는 평지형 저수지입니다. 미끼는 지렁이 미끼를 사용할 거고요. 낚싯대 편성은 38대부터 51대까지 총 5대를 편성을 했습니다. 네, 그리고 제가 이제 유튜브에 동영상을 올리려고 하는데요. 아이디는 음파고요. 원래는 저기 낚시 사이트하고 블로그에 화보 주행기를 올렸습니다. 그런데 첫째가 태어나고 그리고 둘째가 태어나면서 낚시를 자주 못 다니게 됐습니다. 하지만 이번 기회를 계기로 한번 새롭게 유튜버로 도전을 하고 싶습니다. 앞으로 잘 부탁드리겠습니다.
감사합니다. 한번 케미를 한번 키워보겠습니다. 겨울철에는 저기 화학 케미는 불빛이 오래가지 못합니다. 그래서 오늘은 겨울철인 만큼 뭐 전자 케미로 낚시를 시작해 보겠습니다. 오늘 지렁이가 정말 싱싱하네요. 네. 겨울철에는 지렁이를 저는 많이 바늘에 끼진 않고요. 한 2마리 정도? 많이 껴야 3마리 정도를 끼고 있습니다. 그리고 오늘은 장대 같은 경우에는 외바늘 채비로 하고 있고요. 짧은 데 같은 경우에는 2바늘 채비로 오늘 낚시를 시작해 보겠습니다.